হ্যালো বন্ধুরা, আমরা বাঁশখালীতে এখন ফটিকছড়ির একজন প্রতারককে আমরা এখানে লোকজন আটক করেছে। ওনাকে আপনারা চিনেন কিনা দেখেন। উনি মসজিদ দেওয়ার কথা বলে লোকজনের কাছ থেকে হাজার হাজার লক্ষ লক্ষ টাকা নিয়েছেন। ওনার নাম হচ্ছে আব্দুল্লাহ। আব্দুল্লাহ না ওনার নাম? ওনার বাড়ি ফটিকছড়ি হন্নান্দি? হ্যাঁ, ফটিকছড়ি হন্নান্দি, হন্না কি হন্না? ঘটনা কি? হুজুর হন চাই কিনছে? হন্না হতা হন। কি ঘটনা চাই হন? ইক্কে চন, ইক্কে চন, একবার শরমাইলাম নাই, টিয়া ফাইতে লাগবে না হন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। কেন দিবেন? আমার কাছ থেকে মসজিদ করে আঞ্চলিক মারন। আছে। মসজিদ গরি দিব হইয়েরে, হ্যাঁ। এখন বিভিন্ন মসজিদ তো 3,80,000। অনর বাড়ি সনুয়া। আঁর বাড়ি সনুয়া কুতুবখালী 8 নম্বর ওয়ার্ড। জি। এই আঁর হাছে মানে কল দি দিয়ে। অনর নাম হন? আঁর নাম মোহাম্মদ আলী। আঁর আব্বার নাম মৌলানা নুরুল হক। জি। মসজিদ গরিবো হইয়েরে এই মানুষে অনত্তু টিয়া লইয়ে। জি, জি। তো হতুক্কুন টিয়া ফন? 3,80,000 টিয়া। 3,80,000 টিয়া। আর উগ্গা আঁরার মৌলানা আশরাফ আলী গাজী হুজুরর ছেলে, ইবা অইলদে আঁরার বাঁশখালীর প্রখ্যাত ওয়ায়েজ আল্লামা আশরাফ আলী গাজীর জামাতা। আল্লামা আশরাফ আলী গাজীর ফোয়া, ইবার নাম কি আছিল দি? তৈয়বুত্তুন। এই মসজিদ দিবো হইয়েরে মৌলানা তৈয়বুত্তুন কি লইয়ে, টিয়া লইয়ে এবং মসজিদর স্ট্রাকচার লইয়ে। এবং এই মানুষ ইবারে আজিয়া উপজেলা মসজিদর মাঠর মাঝে ধরগিয়ে এলাকাবাসী। চাই হন চাই অনে টিয়া হদুন লইয়ে? কৌশল করে আনিয়ে ধরা গেছে। হ্যাঁ, বিভিন্ন দফা দফা টিয়া দিছে আর কি, 10,000, 9,000, 9,000 টাকা। আজিও নাকি টিয়া লইবেল্লা আইয়েদ্দে। হ্যাঁ। আরো এক্কান বিল্ডিং ফাঁস অইয়ে বুলি হইয়েরে। হ্যাঁ। অনরা চিনন কিনা চন, যারা ফটিকছড়িত আঁরার বন্ধু বান্ধব অল আছন, আঁরার ভিউয়ার অল আছন, তারা চন, এই মানুষ ইবা মসজিদ দিবো হই হই, আল্লামাতুদ দাহার একবারে হোসাইন আহমদ মদনীর নিয়াল লাগারিয়া। অনরা চিনি রাখন। ও তিয়ন না। এইল্লে শরমাইলে কেন বেদুন টিয়া লইয়ন দে শরম ন লাগে? চা হন অবো তাড়াতাড়ি। ইবা ফটিকছড়ির মানুষ, ইবা মসজিদ দিবো হইয়েরে টিয়া লইয়ে। এবং আর কেন গরি? 4-5 মাস আগে এই ব্যাংকর কর্মকর্তার মাধ্যমে এই মানুষটার লগে আঁর পরিচয়। জি। এর আগে যে সংস্থার আন্ডারে হাজ গরে, এই সংস্থার পরিচালক যিবা বাংলাদেশর মানুষ আছে, ইবা থাকে তো কুয়েত। জি। ইবারে লইয়েরে বাঁশখালী সনুয়া এক্কান মসজিদ উদ্বোধন গরিবার লাগিল। জি। ইয়ার আগদি মসজিদ ইয়ানর হাম পরিচালনা গরেদ্দে ইন ঠিকঠাক অর না ন অর ইন আঁই তদারকি গরিবার লাগিলাম তিনবার। তো অনত্তু কি হইয়েরে টিয়া লইয়ে হতান হন? আঁত্তু কি হই টিয়া লইয়ে বলতে, ইবারে ফাটাইয়ে দে ওই মুরব্বিয়ে, আব্দুল আউয়াল, শেখ আব্দুল আউয়াল। শেখে? ইবারে ফাটাইয়ে দে শেখ আব্দুল আউয়ালে। জি। আব্দুল আউয়ালরে ফাটাইয়ে, আঁর মসজিদ ইয়ান বাস্তব আছে কিনা, এডে হাম গরিবার হনো উপযুক্ত পরিবেশ আছে কিনা। চেক গরিবেল্লা ফাটাইয়ে দে রে? হ্যাঁ। চেক গরিবেল্লা ফাটাইয়ে, অনত্তুন ইবা টিয়া লইয়ে মাঝদি। ফাটাইয়ে, ফাটানোর ফরদি, আঁরে হদ্দে, উগ্গো 45 লাখ টিয়ার বাজেটর হতা হইয়ে। হ্যাঁ। ইয়ার বাদে এই টিয়া তো দিয়া গিয়ে, যেদিন এসে এদিন দি আঁই 6,000 টিয়া দি। জি। এদিন দি দি 7,000। জি। ইয়ার বাদে মোবাইলে দি দি 2,000। বিকাশে? বিকাশে। বাপরে বাবা। 9,000 টিয়া। এখন ইবে মাঝখানে কিন্তু এই হতাগিন আঁই নিজর ইচ্ছে টিয়া ন দি, আঁরে মাধ্যম যিবে ইবে ফাইয়ে আঁই। উগ্গো ব্যাংকর কর্মকর্তা ইবের হই হই কিন্তু আঁই টিয়া দি।